สวัสดีค่ะ มาค่ะ ดื่มกาแฟค่ะ อันมื้อนี้แดดออกค่ะ โอ้ย สดใสขนาดเลย อากาศดี นั่งอยู่หลังกระจกนี่อุ่นๆ เนาะค่ะเนาะ แต่ข้างนอกเป็นอากาศหนาวเย็นเด้อค่ะ มากินกาแฟนำกัน เบิ่งอันอายอันแดดถูกอันความเย็นเนาะค่ะเนาะ เป็นอายอันไอน้ำมันกำลังระเหย อากาศดีขนาดค่ะ เพื่อนๆ ก็สบายดีกันเมิดทุกคนเนาะค่ะเนาะ นอนหลับฝันดีกันอยู่บ่คะ เมื่อคืนนี้ก็ได้ คันผู้ใดมีเวลาก็แวะเข้ามานั่งจิบกาแฟกับเอื้อยตุ๊กตาพาฝันเนาะค่ะเนาะ เสียงก็ฮาวโคบๆ อยู่เด้อค่ะ เป็นไข้หวัดแต่ว่าเซาแล้วล่ะค่ะ เซาแล้ว แต่ว่ามันก็ยังไอกระจุกกระจิกอยู่เนาะค่ะเนาะ ก็บ่ติ เสียงก็เป็นเสียงอันโหโคบๆ ว่างั้นเถอะ บัดนี้พัดแฟนเอื้อยเพิ่นมาเป็นไข้ต่อเด้อบัดนี้ค่ะ อันเฮอกันโดยอันบ่ได้ตั้งใจเนาะค่ะเนาะ อากาศสดชื่นค่ะมื้อนี้ แดดออกก็มีความสุขเนาะค่ะเนาะ เมื่อวานนี้ก็มันเป็นอากาศครึ้มมืดมือ ฝนตกริน กลางคืนมาก็อันลูกหมากเห็บลงค่ะ ขาวจั๊วะนำหลังเฮือนเอื้อยนี่ก็นะ แต่ว่าบ่ได้ถ่ายลง มันมืด แล้วลมมันแฮง อันสองมื้อติดกันนะคะ มันเป็นอันอากาศสลึมสลัวเนาะค่ะเนาะ มื้อนี้มันตื่นจ้าขึ้นมา มันเป็นอากาศแดดออกสดชื่นเด้อค่ะ สดชื่น คนก็กระปรี้กระเปร่าเนาะค่ะเนาะ ทั้งคนทั้งสัตว์เนาะค่ะ นกก็บินว่อนอยู่ มีความสุขว่างั้นเถอะ จิบกาแฟกันเนาะค่ะเนาะ หมดไปแล้วค่ะ อีกหนึ่งถ้วยของมื้อใหม่วันใหม่เนาะค่ะเนาะ เอื้อยตุ๊กตาพาฝันก็เฮอเพื่อนๆ ทุกบ้านทุกคนมีความสุขกับมื้อวันนั้น วันแดดออก วันสดชื่นทางยุโรปเนาะค่ะเนาะ ทางบ้านเฮามันเป็นเมืองหนาว เมืองร้อนว่างั้นเถอะ มันก็สดชื่นเพราะมันแดดจ้าอยู่แล้วเนาะ ก็บ่ว่ากันค่ะ อยู่คนละทวีป แต่ก็ตื่นอันขึ้นมาก็นั่งจิบกาแฟนำกันเนาะค่ะเนาะ การปล่อยอันอารมณ์สบายๆ เริ่มต้นวันใหม่ก็มีความสุขทุกครัวเรือนนะจ๊ะเด้อ แล้วก็พ้อกันคลิปต่อไปค่ะ สวัสดีค่ะ